దేవునికి మహిమ కలుగునుగాక. జీవము గల దేవుని మాటలు. జూలై 5. ఈరోజు దేవుని వాగ్దానం. నా యందు నిలిచియుండుడి, మీ యందు నేనును నిలిచియుందును. యోహాను సువార్త 15వ అధ్యాయము 4వ వచనం. నా ప్రియ స్నేహితులారా, మన జీవితంలో దేవుని కొరకు మనలను మనము ప్రత్యేకపరచుకొని పరిశుద్ధముగా జీవించుచున్నప్పుడు మనము ఆయనలో నిలిచి ఉండగలము. మనము ఆయన యందు నిలిచి ఉన్నప్పుడు మన జీవితాలు ఫలించడం మొదలవుతాయి. మన అనుదిన ప్రార్థన ద్వారా దేవునితో సమయం గడుపుచున్నప్పుడు ఆయనలో ఫలించగలము. మన జీవితంలో ప్రేమ, సంతోషము, సమాధానము పొందుకోగలము. అనుదినము మన జీవితము ఆయన యందు ఫలించే అనుభవం పొంది పరిశుద్ధముగా జీవిద్దాం. ఈరోజు దేవుని వాగ్దానం మన జీవితంలో నెరవేరునుగాక. దేవుని కృప నీకు తోడై ఉండునుగాక. ప్రభు పరిచర్యలో మీ సహోదరుడు.